আমাদের গেরাম বিশ্বনাথ চান্দপুরম। Welcome to Sylhet to London. সালাম আলাইকুম, আমি রকিবুল হাসান রকি। আমি গার্ডেন করছিলাম একটা। আমার গার্ডেনর মাঝে টমেটো, বাইঙ্গন, লাল শাক, লাই, বাদে উরি ওটা আমি চাষ করছিলাম। টমেটোর গাছ, টমেটো ধরছে আমার পাক্কা। তার বয়স 1.5 মাস অইব। তো লাল টমেটো। ওখান আছে আপনার বাইঙ্গনর গাছ। এটা তো বাইঙ্গন ধরছে একটা, ও পয়লা ধরছে বাইঙ্গন। এরে, ও আরো ফুল আর বাইঙ্গনর। ও হইছে আপনার বাইঙ্গন, ও প্রথমটা। উরি 4-5 কেজির মতো আমরা নিয়া খাইছি, পাইরিয়া। এর বাদে আরো ধরছে উরি এরে। রেকর্ড করে। মোটরসাইকেল কাম করা। নেই নি? তেল লাইন কতালি। আমার নাম জবাইদুর রহমান। আমি দীর্ঘ যাবত এই মানে স্বপ্ন দেখছিলাম একটা গুয়া গাছর বাগান তৈরি করতাম। আশা করি আপনারার দোয়ায় সাকসেস অইছি। আর বিশেষ করি আমার আব্বা আম্মায় ওইটা হেল্প করছইন, আব্বায়ও মানে আমার সাথে হেল্প করছইন। আর মসজিদ থাকি আমি 1 বি মানে গুয়া লইয়া কি নিজ হাতে রোপণ, মানে চেরাইয়া রোপণ করছি গাছ। মানে 3 মাস অই গেছে এই গুয়া গাছর বয়স। মানে খুব পরিশ্রমর ফলে মানে এই সাকসেস অইতা পারছি। আশা করি যদি গাছ মানে 100টা গাছ যদি আমার অই যায়, যে মানে আসলে আমার ই যে কষ্ট অইছে তার চেয়ে তিন গুণ আমি আয় করতাম পারমু আপনারার দোয়ায়। ইনো কয়টা? ইনো 40টা আছে টোটাল, বাচ্চা লইয়া 40টার উপরে আছে। ইয়া আল্লাহ, কাঠ পাল জাগা নাই। আমার বাড়ি জগন্নাথপুর থানা, আমরা ব্যবসা করি বিশ্বনাথ থানা। বিশ্বনাথ থানা, মিয়ার বাজার, চাংবরাং এলাকা। বাজার খুব ভালা, খুব সুন্দর পরিবেশে চলছে। যে এই বাজার খুব পুরানা বাজার, মানুষের পরিচিত বাজার, মানুষে চিনে। এই বাজার লন্ডন থাকি সৌদি, যে কোনো জায়গা, দুবাই, ফ্রান্স, যারা গেছে, তারা সবাই এক নামে চিনে, বিশ্বনাথ মিয়ার বাজার। মিয়ার বাজার ব্যবসা আমার বহুত দিন ধরি মোটামুটি ভালো চলে। আমার বহুত কাস্টমার আছইন বিদেশ, তারা আইলে আমার লগে সাক্ষাৎ করে, তারার কাজ করি। আমরা মিয়ার বাজার চাংবরাং এলাকার যে সবচেয়ে বড় বাজার মিয়ার বাজার। আমরা এই অত্র এলাকার সকল অঞ্চলর মানুষ আমরা মিয়ার বাজার চাংবরাং এলাকার বাজারো আইয়া বাজার করি। আর আমরার বাজারর মাঝে আমরার দোকানও একটু খুব বড় দোকান। এই অত্র এলাকার সকল মানুষ এই আমরার বাজারো বাজার করে। চাংবরাঙর আমরা একটা নিজস্ব বাজার। জি না। এই যে শপটা দেখা, নাম অইছে সাদ মিয়ার বাজার ব্রাঞ্চ। আর ওপেনিং অইছে আপনার ডিসেম্বরের 2 তারিখ 2018-র। আর প্রোপ্রাইটর অইলা আনোয়ার মিয়া, বল্লভপুর গ্রাম। আর সামনে আছইন আমরার এই মাহমুদুল্লাহ হাসান ভাই, তাইনরেও ধন্যবাদ। তাইন সব ভিজিটিং করা, আমরার মিয়ার বাজার যতটা শপ আছে, সবগুলো ভিজিটিং করা, যাতে মানুষরে ক্লিন খাবারটা দিতে পারি। আর পরিবেশ সুন্দর করতে পারি, ওটাও দোয়া করি, আর আপনারাও দোয়া করবা, ইনশাআল্লাহ আমরা সামনে এগিয়ে নিতে পারি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার নাম মোহাম্মদ আফজাল হুসাইন, আমার বাড়ি সিলেট জেলার বালাগঞ্জ থানায়। বর্তমানে কর্মরত অবস্থায় আছি সিলেট জেলার বিশ্বনাথ উপজেলার দশঘর ইউনিয়নের চান্দুপুরাং গ্রামে। এই যে মসজিদ দেখা যাচ্ছে, এই মসজিদের অনেক ইতিহাস আছে। ওই মসজিদের মধ্যে, এই এলাকার মধ্যে দুইজন আল্লাহর ওয়ালি শায়িত আছেন, হযরত শাহ চান, হযরত শাহ খালিল রহমতুল্লাহি আলাইহি। ওরাই মসজিদের মধ্যে এক সময়ে নামাজ পড়েছিলেন। বর্তমানে এই মসজিদের মধ্যে মোতাওয়াল্লি অবস্থায় আছেন জনাব তাসবিরুল হক চৌধুরী সাহেব, যাকে আমরা এই এলাকাবাসী পাইলট সাহেব নামে আমরা পরিচিত জানি, এবং বর্তমানে ভারপ্রাপ্ত মোতাওয়াল্লি হিসাবে আছেন জনাব আব্দুর রহমান সাহেব। এই এলাকার মধ্যে এই মসজিদটা চলতেছে বর্তমানে পাঁচজন কমিটি বিশিষ্ট একটা কমিটি নিয়ে মসজিদটা পরিচালিত হতে যাচ্ছে। এই এলাকার মানুষ খুব শান্ত পরিশ্রুত অবস্থায় আছে। সব মানুষেরা একত্রিতভাবে মসজিদের মধ্যে নামাজ পড়ে এবং মসজিদের মধ্যে বর্তমানে ইমাম সাহেব এবং মুয়াজ্জিন সাহেব দুইজন মানুষ। আমরা সব সময় মসজিদের মধ্যে থাকি, 24 ঘন্টায় মসজিদের মধ্যে আছি, মসজিদের খেদমত করতে চাচ্ছি এবং করে যাচ্ছি। স্কুলটা আমরা স্থাপিত 1998 সনে। প্রত্যেক বছর আমরা 100%, এই যে আমাদের প্রাইমারি পিএসসি একটা পরীক্ষা, প্রাথমিক শিক্ষা অধিদপ্তরের আওতাধীন। এটা পিএসসি পরীক্ষাটা প্রত্যেক বছর আমরা 100% পাস করে, রেজাল্ট 100% হয়। এছাড়া আমাদের এই যে অ্যানুয়াল পরীক্ষা বা এই যে দ্বিতীয় সাময়িক পরীক্ষা, সব পরীক্ষাতে বাচ্চাইন মানে খুব একটা যশ সহিত পাস করতে পারে, ভালো একটা রেজাল্ট করে, ফলাফল করে। আমাদের এছাড়া এলাকার মানুষও আমাদের প্রতি খুব আন্তরিক, স্কুলের প্রতি আন্তরিক, আমরা শিক্ষকের প্রতি আন্তরিক। খুবই মানুষের কাছে, এলাকার মানুষও আমরারে খুব মায়া করইন। এই বিধায় আমরা এই যে পাঠদান, আমাদের যে লেসনটা আমরা সঠিকভাবে দিতাম পারি এবং আমাদের একটা আকর্ষণ থাকে স্কুলের প্রতি একটা মনটা আমাদের খুবই ভালো লাগে, যেহেতু এলাকার মানুষ আমাদের প্রতি আন্তরিক। আমাদের সব সুযোগ সুবিধা আমরা পাই, এলাকার মানুষের কাছ থেকে পাই এবং তাদের কাছে সৌজন্যমূলক একটা আচরণ, তাদের আচার আচরণে আমরা খুব ভালো লাগে, আমাদের কাছে খুবই ভালো লাগে, যার দরুন আমরা যে বাচ্চাদেরকে, শিক্ষার্থীদের ভালো একটা আচরণ দিই। আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।